안녕하십니까. 저널리즘 토크쇼 제이입니다. 종합편성 채널 MBN이 6개월 영업정지 처분과 또 재승인 심사 결과 발표를 앞두고 존폐의 기로에 놓였습니다. 하지만 사측이 소송전에 돌입하면서 지금 당장 결론이 나지는 않은 상황인데요. 관련한 내용과 더불어서 또 종이신문 일면의 가치에 대해 이야기해보는 시간 마련했습니다. 먼저 오늘 함께하실 분들 소개해드립니다. 비평 끝판왕 강유정 강남대 한영문화콘텐츠학과 교수입니다. 안녕하세요. 강유정입니다. 타협 없는 비평가 임자훈 변호사 함께합니다. 어서 오세요. 안녕하세요. 임자훈입니다. 팟캐스트 황태자 최욱 씨 나왔습니다. 네, 오늘도 와주신 여러분 진심으로 고맙습니다. 자, 그리고 오늘은 전국 언론노동조합 정책전문위원을 맡고 계신 김동원 박사님 모셨습니다. 안녕하세요. 김동원입니다. 네. 그리고 KBS의 임주연 기자도 나왔는데요. 디지털팀에서 팩트체크 코너를 오래 담당하셨다고 합니다. 반갑습니다. 네, 안녕하세요. 임주연입니다. 네, 오늘 두 분의 활약도 기대를 해보겠습니다. 본격적인 비평 시작해보겠습니다. 이 방송은 KBS 1TV, 마이케이 웨이브 유튜브 그리고 페이스북을 통해서도 만나보실 수 있습니다. 네, 지금부터는 신문의 일면 이야기를 해보겠습니다. 제2에서 항상 그 종이신문 일면 이야기를 하는데 이렇게 또 주제를 가지고 다루는 건 처음인 것 같습니다. 요즘에 종이신문 구독률 자체는 떨어졌지만 그럼에도 여전히 일면은 언론사의 강력한 메시지 창구로 활용되고 있습니다. 또 부동산 이야기인데요. 먼저 정부의 전세 안정 대책이 나왔던 다음 날 지난 20일에 5대 일간지의 일면을 살펴보면요. 먼저 한겨레 2년간 11만 가구 공실 끌어모은 전세난 불끄기, 동아일보 임대 11만 채 공급, 서울 아파트는 3,500채뿐, 경향신문 공공임대 다세대 푼다고 전세난 풀릴까, 그리고 중앙일보 상가 전세방 장관님은 살고 싶나요? 네, 이렇게 정부의 부동산 정책을 다룬 기사들로 채워졌는데 뉘앙스는 상당히 다른 것 같습니다. 어떻게 보셨습니까? 그러니까 이게 정책이 나온 다음 날 나온 기사잖아요. 그러니까 이거는 정책을 다룬 기사라기보다는 이제 정책을 평가하는 기사들이 대부분이고 대체로 이제 부정적이더라고요. 굳이 차이를 짚자면 큰 제목에서부터 엇박자, 알맹이 빠진, 번지수 틀린, 땜질, 맹탕처럼 정책이 나온 지 하루 만에 그 결과를 단정하는 언론이 있는가 하면 소제목이나 본문에서 어떤 비판적인 의견을 전하는 언론 정도이고, 저는 이걸 보면서 우리나라 언론에서 사실과 의견을 구분해야 된다라는 원칙은 아예 없는 건가라는 생각이 들고, 이런 원칙은커녕 오히려 일면이 사실을 가장한 의견 펼치기의 장인가라는 그런 생각도 좀 들더라고요. 네, 박사님은요? 일단은 각 신문의 일면들의 부동산 관련된 헤드라인 제목을 보게 되면 좀 미묘한 차이들이 있는데, 저는 그런 거 볼 때마다 그렇게 생각을 해요. 과연 이 헤드라인에 공감할 사람은 누굴까? 이걸 보고서 누가 저게 내 얘기구나 라고 생각을 할까라고 본다면, 예를 들어서 장관님 상가 전세방 장관님은 살고 싶나요? 라고 얘기하면 그거는 그 상가 전세방에 사시는 분이나 또는 실제로는 국토부 장관을 겨냥한 메시지일 수도 있는 거죠. 또 재밌는 거는 임대 11만 채 공급, 서울 아파트는 3,500채뿐이라고 얘기하면 이거는 서울의 세입자들 이 공감한 얘기라든가, 각각의 그 언론사들이 헤드라인 잡을 때는 던지는 메시지가 어떠한 독자를 대상을 할 것인지, 누구의 공감을 얻을 것인지라고 하는 그런 차별성이 보이는 것이 맞습니다. 부동산 문제가 어렵긴 하죠. 네, 최욱 씨. 예, 부동산 정책에 대한 국민의 부정적 인식이 상당히 높은 상황이기 때문에 정권의 이제 비판적 언론사라면 부동산 이슈를 굉장히 적극적으로 다룰 것 같은데 매우 흥미로운 지점이 있어서 말씀드릴까 합니다. 11월 20일에 조선일보만 5대 일간지 중 유일하게 일면에 부동산 관련 기사를 안 썼어요. 이거는 도대체 어떤 메시지인지 상당히 궁금해지네요. 안 썼지만 조선일보 지면으로 안 보시는 티도 납니다. 뭐냐면 일면 메인으로 다루진 않았어요. 일면 메인에서는 미국 1분당 1명 숨져 백신 성탄절 선물될까라고 상당히 중립적인 기사를 실었지만 우하단을 보면 팔명봉이라는 코너가 있습니다. 여기에 뭐라고 써있냐면 서민은 호텔 쪽방 전세 살라, 성추행은 신공항으로 덮고 공수처장은 이렇게 하면서 국민을 개돼지로 아는 모양이라고. 그러니까 일면에 제대로 실어서
아주 정면으로 비판하고 정색하기도 싫으니 비아냥거리겠다라는 의도를 바로 이 지면에서 보여주고 있는데요. 그래서 저는 이날은 메인 기사나 헤드라인보다 오히려 옆에 실려 있는 게 더 재미있는 기사들로 보였습니다. 가령 여 공수처 40일 작전이라던가라고 이제 조선일보가 싣고 있고요. 또 한편으로는 또 중앙일보에서 공수처 일방통행 민주당 공식 선언이라고 해서 약속이나 한 듯이 사실은 두 정책을 한꺼번에 1타 2피처럼 정말 공격하고 있다라고 생각이 들고요. 그래서 저는 방금 말씀하신 것처럼 조선일보는 오히려 훨씬 더 좀 비아냥이나 조롱에 가까운 비판을 하고 있기 때문에 일부러 좀 이런 선택을 한 것이 아닌가라는 생각이 들기도 합니다. 네, 박사님은? 그 조선일보 같은 경우는 그렇게 생각할 수도 있죠. 그러니까 부동산, 그러니까 전세난 대책보다 지금 더 급한 것이 계속 확산되고 있는 코로나19에 대한 두려움이라든가 대처다라고 하면서 미국의 사례를 갖다가 대응을 머릿기사로 두는 것. 그리고 재밌는 것은 그 옆에다가 공수처 설치에 대한 여야의 논란을 다루고 있어요. 그 이 의미는 이것만 봤을 때는 지금 미국은 저렇게 코로나에 대해서 대응을 하고 있는데 우리의 정가는 공수처를 놓고서 여야 다툼만 하는 싸움하는 국회 아니냐라는 식의 그러한 식의 의미를 만들어낼 수도 있겠죠. 그래서 이게 일면 지면이라고 얘기했을 때는 말씀하신 것처럼 많은 양을 담을 수가 없기 때문에 어떠한 사진을 실느냐 그리고 어떻게 배치를 하느냐를 가지고서 하나의 메시지를 던지려고 하는 그러니까 오래된 종이신문 편집국의 관습입니다. 네. 뭐 일면 보도는 비슷한 정치적 이슈에 매몰된 적이 많았습니다. 지난 6월 16일에 북한이 남북 공동 연락사무소를 폭파했다는 사실을 일제히 다룬 적이 있었죠. 그 당시의 일면을 좀 살펴보면 조선일보 문정부 남북화의 상징이 폭파당했다. 중앙일보 김정은 판문점 선언을 폭파했다. 동아일보 북한 남북화의 상징 폭파시켰다. 경향신문 남북 화해의 상징이 무너졌다. 어쨌든 아주경제 이상국 편집총괄 에디터는 모든 제목들이 천편일률적이고 단조로운 표현을 면치 못했다. 어제와 오늘 TV를 다 본 사람들이 이 제목을 보고 무슨 감동을 하겠는가. 남의 말 할 것도 없이 편집도 폭파당했다라면서 쓴소리를 날렸습니다. 동의하십니까? 사실상 시민들이 신문을 봄으로써 그리고 언론을 접촉함으로써 얻고 싶어하는 건 일종의 정보이고 무엇보다 앞으로 어떤 토론이라든가 민주적 결정에 참여할 때 나는 어떤 입장을 취할 것인가에 대한 정보와 해석의 맥락을 신문을 통해 제공받는 경우가 많습니다. 자, 그러면 얼핏 보면은 같은 사실들을 말하고 있는 거지만 우리가 좀 서술어를 주목해야 될 필요가 있는데요. 가령 조선일보 같은 경우 상징이 폭파당했다. 조선일보 독자는 야, 이거 폭파당했어라고 말을 옮길 확률이 높다라는 거죠. 그리고 경향신문을 읽는 분이라면 상징이 무너졌다라고 해서 무너졌다는 표현을 쓰는데 이 피동과 그리고 어떤 점에서 현상을 보여주는 이런 객관적인 수로 사이에서 이미 프레임은 작용하고 있다라는 겁니다. 그러니까 모든 성과를 무화시키고자 하는 것과 한편으로 우리의 의지와 전혀 관계가 없을 뿐만 아니라 손해를 보고 있다는 것까지 수로 하나로 만들어내는 것이 사실 프레임이지 전폭적으로 누군가를 적시하면서 그 사람을 악마화하는 게 프레임이 아니거든요. 그런 부분에서 일면은 굉장히 프레임을 경제적으로 드러낼 수 있을 뿐만 아니라 시민들에게 전달하고 싶은 토론의 방식이라든가 정책적 방향에 대한 비판의 지점까지도 안내해주는 아주 중요한 역할을 하는 창구라고 할 수 있겠습니다. 네, 박사님. 그 일면 보도에서 다룰 만한 주제들이 있을 것 같은데 저는 이번에 판문점은 아니죠. 죄송합니다. 연락사무소의 그 철거 문제라고 하게 되는 것은 좀 민감한 문제라고 봅니다. 왜냐하면은 북한 관련된 뉴스들은 대부분 정보가 부족해요. 그러니까 알겠지만은 뭐 노동신문이라든가 조선중앙TV와 같이 한정된 그 소스밖에 없고 저희가 뭐 거기에 특파원이 있거나 이런 것도 아니기 때문에 언제나 한정된 정보를 가지고 추론을 하게 됩니다. 그리고 폭파라는 표현을 쓰는 것은 일면에서 특히나 이걸 다룰 때 무게감 있는 기사라면은 이미 시청자들이나 독자들은 알고 있거든요. 알고 있다면 그러한 사실들을 알고 있다면 어떠한 뉴스와 어떠한 기사를 구성할 것인가. 다시 말해서 김여정 일 부부장이 사전에 예고는 했지만 뭐 이렇게 그 철거를 하게 된 배경에는 어떠한 목적이 있었는지 그리고 그 북한의 반응 또는 성명에 대해서 문자 하나하나 또는 조사 하나에 어떤 변화가 있기 때문에 이후에 분석을 할 수 있는 그런 어떻게 보면 특히나 이러한 기사일수록 북한 통이라고 말할 수 있는 전문적인 집단이나 취재 경험이 있는 분들이 심층성 있는 기사를 써주셔야 되는데 이렇게 마치 일면에다가 엄청난 그 홍보물처럼 또는 하나의 그 디스플레이처럼 일면을 장식하는 거는
그렇게 바람직해 보이지는 않습니다. 당시에 그런데 많은 국민들이 사실은 이 사실에 대해서 조금 충격적이다 이렇게 받아들이지 않았습니까? 최고라고 말씀하시기에는. 아, 저는 그러니까 어떻게 보면은 폭파라고 했는데 폭파도 철거 공법 중에 하나죠. 여러 가지 철거가 있었고, 그러니까 사실은 이게 무슨 폭파됐다고 그러면 거기에 갖다가 자기의 영토에 있는 건물을 이렇게 특히 개성이잖아요. 거기다가 뭐 포탄을 쏴가지고서 폭발을 냈다? 이건 남한 거니까 폭파했다 이렇게 말하는 거 아닌 것 같고 어떻게 보면 폭발을 통한 철거라고 하는 게 더 정확한 표현이 아닐까 싶습니다. 아, 너무 순화하신 거 아닌가요? 예, 임주영 기자, 신문 기사 주제를 조금 분석을 해보셨다고요? 예, 뭐 모두에서도 말씀드린 것처럼 그 이상국 편집장이 뭐 천편일률적 헤드라인 뭐 지적을 하신 부분이 있는데 뭐 방금 그 살펴본 신문들처럼 아주 핫 이슈가 있을 때는 다 뭐 그 이슈들을 다루겠죠. 근데 그 신문이 다루는 기사 주제가 그냥 평소에도 매우 한정적이라는 연구 결과가 있더라고요. 그러니까 조선, 중앙, 경향, 한겨레 이렇게 4개 신문을 대상으로 분석한 연구인데요. 그 정치 분야가 가장 많았고 이어서 정부 행정, 북한, 대통령, 뭐 그리고 그 뒤에 쭉쭉쭉 있고 사건 사고 뭐 이런 등의 순으로 나타난 겁니다. 그러니까 반면에 이제 의료, 건강이나 문화, 예술, 스포츠 이쪽 분야는 1%도 안 돼서 결론적으로 신문 일면은 주로 정치 분야에 국한돼 있다 이렇게 분석된 내용이 있었습니다. 네. 네. 사실 뭐 요즘 제가 종이 신문 볼 기회는 많지는 않습니다만 가끔 보더라도 굵은 글씨의 헤드라인 네. 그리고 눈에 빡 오는 사진만 보는 경우가 많거든요. 그만큼 이제 사진이 굉장히 중요한데 제 체감상 그 사진에 등장했던 것은 대체로 유명 정치인의 얼굴이 아니었나 그런 느낌이 듭니다. 그래서 그 방금 말씀드린 그 연구 내용에 보면 그 사진 분포에 대한 분석도 있었거든요. 그래요? 그 보면은 이제 전체 사진 중에서 정치 주요 인사의 사진이 21%로 다른 사진들에 비해서 압도적으로, 그렇죠. 예, 압도적으로 네. 높게 나타났습니다. 네. 뭐 대통령 당연히 사진 많죠? 네? 대통령 사진도. 뭐 당연히 많죠. 예. 그러니까 당연히 그 신문 일면에 주로 정치 분야 기사가 들어가니까 뭐 정치인들 얼굴 사진이 당연히 많이 실리는 거겠죠. 네. 그러니까 제가 개인적으로 바라는 게 저는 이제 모든 신문의 일면이 매일 뭐 노동 문제나 뭐 사회적 약자의 뭐 인권 문제로 채워지기를 바라지도 않고 그것은 불가능하고 또 그게 옳을 것 같지도 않아요. 다만 모든 신문이 매일 일면에 나타내는 어떤 사진이나 기사가 각각 달랐으면 좋겠다라는 생각이 있거든요. 뭐냐면 그 신문이 자 오늘 아침에 이 뉴스가 제일 중요합니다라고 선언하고 그 메시지를 전하는 게 신문 일면이지 않습니까? 근데 뭐 우리 사회를 구성하는 사람들이 제각각 자기들이 생각할 때 지금 우리 사회에서 이 뉴스가 제일 중요해라고 판단은 정말 다양할 텐데 왜 언론사 데스크의 판단은 그렇게 다 천편일률적이고 다 비슷비슷하냐라는 거죠. 어쩌면 우리나라 언론사 데스크들이 뉴스의 가치 순위를 매기는 그 기준 자체가 굉장히 관념적이고 고루하기 때문이 아닌가라는 생각이 드는 겁니다. 항상 정치, 경제, 사회, 문화 이 순서는 바뀌지 않는 것 같습니다. 그런 의미에서 생각해볼 지점이 많은 일면을 좀 소개해드릴 텐데요. 10월 29일자입니다. 문재인 대통령의 예산안 시정연설 모습이 담긴 사진이 상당수의 그 신문에 실렸었는데 경향신문은 색다르게 사진을 배치했습니다. 문재인 대통령과 류호정 의원 그 산업 모자를 쓰고 안전 모자를 쓰고 그리고 그 피켓을 들고 있는 그 모습의 류호정 의원과 문재인 대통령만 색깔이 다르게 해서 실었거든요. 이런 부분은 어떻게 평가할 수 있을까요? 지금 방금 말씀하셨던 임자원 변호사 말에 굉장히 동의해요. 그러나 그렇게 남들이 다루지 않는 주제를 일면에 싣기 위해서는 그 언론사의 대단한 어젠더 세팅 능력을 보여줘야 됩니다. 그러니까 우리는 이것을 관심을 모으겠다. 그리고 이 부분에 대한 어떤 언론 소비자들의 관심을 매개하겠다라는 매개자로서 의도를 잘 보여줘야 하는데 이거는 굉장히 어렵습니다. 한편으로는 그 언론사의 실력과 자신감과 노력이 들어가야 되는데 경향신문은 그런 점에서 노동자 보도에 대해서 그리고 산업재해 보도에 대해서 끊임없이 일관성 있게 보도를 해온 언론사의 측면이 있죠. 가령 우리가 지난번에 다뤘던 오늘도 김용균이 있었다와 같은 그런 일면 보도라던가 내지는 구의역 스크린도어에서 사망했던 노동자에 대해서도 일면에 실었던 적이 있었습니다. 그런 부분에서 굉장히 어떤 점에서 축적된 결과라고 일단 볼 수 있겠고요. 무엇보다 중요한
주목해야 되는 것은 일면에 주요하게 실리는 분들은 말 그대로 영향력이 큰 분들이 많아요. 영향력이 큰 분들이 많기 때문에 그분을 실험으로 인해서 언론사가 그 영향력에 기대가는 측면도 있습니다. 그리고 모두가 합의하는 일면이란 것에 얹혀가기 굉장히 쉽습니다. 어느 정도 어떤 어휘만 바꾸고 배치만 바꾸면 주요 어젠다에 동승할 수 있기 때문인 거죠. 어떨 때는 때로는 무임승차도 가능합니다. 그러나 이 사진만 보더라도 밑에 제목이 뭐냐면 김용균의 목소리 대통령에게 닿았을까라고 부제를 또 설명을 하고 있어요, 사진을. 그러니까 이 사진 자체가 류호정 의원 개인의 어떤 대변을 하는 것이 아니라 결국은 김용균의 목소리를 전달하고 싶었던 한 목소리를 대변하는 매개자로서 언론의 역할을 하고 있기 때문에 저는 굉장히 아주 의미 있는 선택이었고 의미 있는 어젠다 세팅이었다고 봅니다. 네. 이 사진은 사실 스쳐가는 것이 아니라 다시 한번 들여다보게 하는 그런 사진이었다는 평가인데요. 박사님은 어떻게 보셨나요? 저도 신문 일면을 잘 보질 않습니다. 실제로. 박사님 그러셔도 됩니까? 아닙니다. 뭐 다들 아시겠지만은 지하철에서 신문 펴기가 되게 힘들어요. 옆에 앉아 계신 분들 불편해하시거든요. 코로나19 상황에 더 그렇겠네요. 근데 그런 상황이지만 어쨌든 일면이 눈에 갈 때는 방금 말씀하신 것처럼 경향신문이나 또 이런 일면들이 굉장히 보통 특별판이라고 하는데 이벤트성으로 말하기도 하고 하나의 좀 이렇게 인상적인 사진을 걸 때예요. 근데 사진이 주는 메시지는 뭐 크게 두 가지가 있습니다. 첫 번째는 아까 얘기했던 것처럼 그 연락사무소 폭파처럼 강렬한 메시지죠. 지적점입니다. 북한이 연락사무소를 폭파했다라고 하는 메시지를 던져주는 사진이 있는가 하면은 어떤 사진은 바라보는 독자마다 다 다른 의미를 부여할 수 있죠. 이번에 경향신문에 말씀하신 경향신문의 그 대통령과 류호정 의원의 칼라를 든 사진은 여러 가지 생각을 하게 합니다. 대통령이 과연 공약을 지켰을까? 또는 서로 눈을 마주치면서 대통령이 과연 류호정 의원을 봤을까? 뭐 이런 문제라든가. 그리고 또 하나는 뭐 류호정 의원이 그 전부터 어떤 의상이라든가 그런 겉으로 보여지는 그 행위를 통해 가지고 메시지를 던진 적이 있기 때문에 그런 거 연속으로 볼 수도 있는 거고. 그래서 저는 일면에 실리는 독자들의 주목을 제일 먼저 받는 사진이라고 한다면은 하나의 메시지를 던지는 것보다 다양한 메시지를 생각할 수 있도록 해주는 그런 사진이 더 좋지 않을까. 그런 점에서 경향신문의 사진은 좀 인상 깊게 봤습니다. 네. 저도 이 사진을 보고 사실 좀 감동적이기도 했고 예. 저 현장에 저렇게 서 있는 그 류호정 의원한테 좀 감사한 마음도 생겼고 저걸 저렇게 담아주는 신문사에게도 굉장히 감사했던 게 지금 박사님 말씀하신 것처럼 저도 이 사진이 전하는 메시지 굉장히 복합적일 수 있겠다. 일단은 정의당 류호정 의원과 문재인 대통령을 생각하는 사람도 있을 것이고 소수 정당과 거대 여당을 생각하는 사람도 있을 겁니다. 그리고 한 명의 노동자와 우리나라 최고 정치인을 생각하는 독자들도 있을 거예요. 여러 가지 메시지를 담고 있는데 사진이 보여주는 내용은 뭐냐? 노동자의 메시지고 소수당의 메시지고 류호정 의원의 메시지란 말이죠. 저는 그래서 이 사진은 그러니까 사진 한 장으로 경향신문이 노동자와 소수 정당이 류호정 의원이 대통령에게 전달하고자 하는 그 메시지를 굉장히 효과적으로 같이 전달하고 있다라는 생각이 듭니다. 네, 포토 저널리즘이라는 평가가 전혀 아깝지 않을 것 같습니다. 하지만 정치에 편중돼 있다, 그리고 하나같이 비슷하다는 비판에서 신문 일면은 자유롭지 않은 것이 사실입니다. 신문 일면이 어떻게 만들어지는 건지 다들 궁금하신 분들 많을 텐데요. 경력 30년이 넘은 아주경제 이상국 편집총괄 에디터의 이야기를 들어봤습니다. 2000년에 남북 정상회담, 그때 이제 제가 일면 편집팀장을 했었습니다. 오늘의 뉴스를 확실하게 보여줄 수 있는 것은 사진이다. 그래서 이 사진을 지금 대한민국에서 나온 신문 중에서 가장 크게 쓰자. 기사들 전부 다 일면에 썼던 것들을 이면 삼면을 다 돌리고 막 그렇게 하니까 엄청나게 불만이 있죠. 또 뭔데 뭘 하려고 도대체 저렇게 하느냐. 근데 그때 전화가 왔었어요. 편집국장석으로 독자가 6시에 정말 놀라운 신문입니다 하면서 그때부터 이제 환호성이 막 터지면서 이제 확실히 이제 어떤 이런 편집이 먹히는구나 걸 알게 된 거죠. 그 초판에 그게 나가고 나서 경향신문이나 다른 신문들도 상당히 많이 따라했습니다. 비슷하게. 그 신문이 이제 이튿날 배달됐죠. 김정일 위원장이 보고 신문이 뭐 이런 게 다 있네 하는 식으로 김대중 대통령이 와서 야 재밌죠 하면서 제가 남쪽에 가면은 다시 신문을 많이 구해가지고 보내드릴게요 하는 얘기를 한 거예요. 그까지가 이제 타전이 돼서 들어온 거죠. 기자협회에서 편집 특종상으로
좋습니다. 이렇게 해서. 신문 일면이라는 것은 독자를 맨 처음 만나는 지면이에요. 그 조간은 아침에 일어나면 바로 신문을 딱 집어들어서 보거든요. 눈이 부시시 떠지는 상태에서 그냥 멍한 기분으로 먼저 보기 시작해요. 이런 사람들한테 뭘 줘야 되느냐? 어렵고 복잡하고 그런 걸 주면 안 된다라고 하는 게 있어요. 그래서 일면을 만들 때는 중학생 수준을 만들어요. 신문이 이제 발전사에 따라 가지고 일면의 의미도 많이 바뀝니다. 다른 신문들도 다 똑같이 해요. 그렇게 하면 다른 신문들하고 경쟁력이 없어지잖아요. 어떤 매력을 부여해 가지고 끌어들이느냐, 그 힘을 어떻게 뭐로 할 것인가, 이런 논조라든가 어떤 그런 것들이 중요해지는 거죠. 그러면서 해석을 팔기 시작합니다. 해석을. 핵심은 독자가 무엇에 반응하느냐. 옛날에 스포츠 할 때 예를 들면 선동열이라는 이런 그 옛날에 그죠? 딱 일면에 나오잖아요. 그러면 쫙 올라갑니다. 유명한 게이머를 썼다. 안 올라갑니다. 독자가 무엇을 좋아하느냐에 따라 가지고 올리거나 내리는 걸 선택할 수밖에 없어요. 정치가 많이 올라가는 것은 우리나라 사람들이 정치에 유난히 잘 반응하기 때문이에요. 일면의 의제 설정 기능은 신문의 모든 것입니다. 사실은 그 뒷면은 없어도 돼요. 일면을 팔면 됩니다. 일면을 팔면 독자는 구매합니다. 선택하는 것도 중요하지만 빼는 것이 뭐냐가 중요하거든요. 빼면서 무엇인가 뉴스를 소외하는 것이 굉장히 무서운 행위입니다. 어젠다 세팅이 요거거든요. 의제를 그냥 설정하는 게 아니고 무엇인가를 빼고 무엇인가를 넣어서 집중해서 생각을 집어넣는 겁니다. 말하자면 편집국장의 그날의 작품이에요. 과거에 그 지하철 가판대에서 헤드라인 일면 보면서 어떤 거 살까 고민하고 500원 내고 사던 그런 시절이 좀 떠오르기도 하는데요. 편집국장의 작품이다라고까지 이야기를 했습니다. 임주환 기자 먼저 얘기해 볼까요? 어떻게 보셨습니까? 사실 보셔서 아시겠지만 정말 가감 없이 있는 현실을 그대로 얘기를 해주셨거든요. 그러니까 뭐 30년 넘게 편집 기자로 일하신 분이니까 뭐 어떤 저널리즘에 대한 철학도 되게 많으시고 뭐 사실 얘기를 많이 나눴습니다. 영상은 짧게 나갔지만. 근데 특히 현실적인 부분들을 되게 많이 얘기를 해주셨죠. 신문도 어쨌든 팔아야 되는 입장이고 잘 팔리게 상품을 좀 세일즈하는 측면에서 일면이 기능하는 면이 되게 많다. 그러면서 그 사실은 그래서 독자가 이게 막 저널리즘의 원칙에 입각해서 완벽하게 그냥 뭐 의제 설정, 뭐 제대로 된 담론을 설정하는 식으로만 이 일면이 구성될 수가 현실적으로 없으니 그래서 이제 독자들이 사실은 조금 힘이 드는 일일 수 있겠지만 신문에 나온 것 그리고 뭐 뉴스에 나온 거를 그냥 액면 그대로 받아들여서는 안 되고 네. 그러면은 휘둘릴 수가 있다. 그래서 조금 뭐 다른 매체를 보거나 뭐 관련된 정보를 좀 찾아보거나 스스로 좀 비교 분석하는 그런 노력을 좀 기울여서 뉴스 소비자들 좀 똑똑해져야 된다. 그 부분을 또 마지막에 굉장히 강조를 해주셨어요. 그러니까 뭐 저는 제 입장에서는 굉장히 이분이 어쨌든 몸 담고 계신 업종이고 뭐 계속 그 일을 하고 계시는데 그걸 뭐 포장해서 거창하게 얘기를 안 해주시고 있는 그대로 현실 그대로 얘기해 주시면서 현실이 이러하니 이런 점들을 좀 유의해야 된다라는 쪽에 방점을 찍어서 말씀해 주신 게 굉장히 좀 인상 깊었고 매우 중요한 대목이라고 생각합니다. 네. 지금도 이 일을 하고 계신 건가요? 네, 지금도 계속 일을 하고 편집에? 있어요. 네. 좀 죄송한 말씀이긴 하지만 사실은 좀 옛날 방식인 거잖아요. 독자들이 사실 종이신문 자체를 안 읽는 것도 있고 종이신문을 통해서도 뭐 이분들, 그러니까 신문을 제작하셨던 분들이 과거부터 가져왔던 그 방식이나 스타일이 지금의 독자들에게도 그대로 전달이 될까라는 생각이 좀 들긴 하는데 중요한 거는 여전히 언론사에서 신문 일면을 이렇게 생각한다. 이 부분은 사실 뭐 변함은 없는 것 같아요. 그래서 아까 쇼윈도라는 말씀도 하셨는데 결국에는 우리는 신문 일면을 통해서 그 신문이 어떤 신문이다라를 알 수 있고 그것을 아는 것이 그렇게 무리한 판단은 아니지 않겠는가 뭐 이런 생각도 좀 드네요. 네. 덧붙이실 분들? 네. 그 일면을 잘 사람들이 안 보죠. 사실은 정확히 얘기하면은 종이신문의 일면보다 오늘 포털에
어떤 뉴스가 먼저 떴는가에 더 민감하게 반응하는 건 맞습니다. 그러나 이제 종이신문이라고 했을 때는 대부분의 언론사들이 요즘에 분리가 돼 있어요. 그러니까 종이신문을 만드는 제작을 책임지는 신문국이 있고, 그리고 포털을 포함해서 자사 홈페이지에다가 뉴스 플랫폼에 기사를 송출하고 편집을 하는 뉴스룸이 있습니다. 이렇게 됐을 경우에 기본적인 뉴스의 생산이 어디서 이루어지느냐가 되게 중요한 거죠. 그러니까 뉴스룸에서 만들어진 그 기사들이 종이신문으로 넘어와서 일정한 변형이나 조정을 거쳐가지고 신문으로, 종이신문으로 나가는 경우, 그런 경우도 있는데, 그래도 여전히 그 신문 산업에 또는 언론사의 종사자들의 연령대라든가 층위들은 다양하세요. 그럼 그런 분들마다 어떠한 매체, 인쇄 매체에 무게를 두느냐, 또는 뭐 디지털 매체나 뉴스 콘텐츠에 무게를 두느냐에 따라 가지고 다른 의미 부여를 합니다. 이후에 말씀드리겠지만 종이신문의 일면이 갖는 의미는 글쎄 어떻게 보면 전통적인 의미에서 우리 언론사는 이런 부분들을 중요하게 생각한다라고 하는 메시지를 던지는 것이고, 또 하나는 그러한 메시지 과연 누구를 향하는 것인가라고 하는 부분들은 최근에 신문 유통 환경의 변화와도 관련이 있는 것 같습니다. 네. 아까 담론이라는 말씀을 하셨는데 외국 언론에서는 인상 깊은 일면을 통해서 사회적인 이슈가 만들어지는 경우도 참 많은 것 같습니다. 저는 5월 23일자입니다. 뉴욕타임즈 일면에 실려 있는 보도였는데요. 사람들 이름만 쭉 실려 있어요. 그런데 그 제목이 뭐냐면 미국의 사망자 10만 명 육박, 막대한 손실이라고 되어 있고, 사실 밑에는 코로나 사망자 그중 1%입니다. 그러니까 1000명의 이름만 썼는데 저 종이가 꽉 찬 거예요. 그러니까 우리가 어떤 점에서 10만 명 이러면 굉장히 와닿지 않는 숫자이기도 해요. 뭐 네. 군중 인원 하지만 저 종이에 쓰여진 이름이 겨우 10분의 1에 불과하다라는 건 굉장히 충격적이고, 거기에 어떤 직업을 가졌는지 설명, 뭐 교사라던가 뭐 간호사 이렇게 어떤 직업을 설명해 놨을 때 2중 3중에 어떤 생각할 여지를 주고 충격을 계속해서 줬던 제 기억이 있습니다. 말 그대로 일면이라는 게 저런 식의 환기 효과, 그리고 저 당시 트럼프 정부가 거의 손을 놓고 있을 뿐만 아니라 거의 확산세에 대해서 음모론을 더 퍼뜨리는 주체가 됐기 때문에 그것에 대한 권력 감시 기능까지 이거 다 하고 있는 게 바로 이 일면이었거든요. 근데 방금 지금 김 박사님 말씀하셨지만 우리나라 종이신문에서 이런 일면의 차별성이라던가 권력 감시 내지는 어떤 세팅이 가능한가라는 사실 저는 의구심이 제일 많이 들어요. 왜냐하면 포털이 말 그대로 어떤 문의 역할을 한다면 이미 신문 일면이 문의 역할을 하는 어떤 시대는 지나지 않았나, 골든 에이지는 지나버렸고, 포털에 어떤 식의 클릭 수가 많이 나오는 것을 제공하기 위하느냐에 따라 이런 어떤 상업적인 뉴스에 매몰되다 보니 저렇게 가치가 있고 의제 설정을 할 수 있는 그런 뉴스들은 점점 더 좀 지면에서 보기 더 어려워지고, 이미 지면 신문을 구매하시는 분들은 그 정파성과 취향까지 구매하는 것이라고 보여집니다. 그러므로 거기에 걸맞춰서 오히려 하향 편준화된 취향 맞춤형 그런 보도들만 실려 있는 것이 아닌가 싶어서 정말 저런 일면은 좀 보기 귀했고, 한편으로 네. 우리 신문에 많은 좀 어떤 점에서 좀 영향을 줄 수 있는 보도가 아닌가 싶었습니다. 그 호주 언론 탄압 관련해서 혹시 임자은 변호사 얘기해 주실 수 있나요? 2019년 10월 21일 호주의 거의 모든 신문이 일면을 먹칠로 채우고 그 하단에 정부가 당신에게 진실을 가릴 때 그들이 숨기는 것은 무엇일까라고 적었는데, 그때 이제 어느 언론이 아프간에 파견된 호주 특수부대원의 민간인 학살과 호주 정부의 민간인 사찰 문제를 폭로하자 정부가 해당 언론사와 기자를 압수수색한 데 저항한 것이라고 그러죠. 그러니까 저는 그때 이제 호주의 그 언론 수용자들이 어떤 느낌, 어떤 메시지를 전달받았을까? 모든 언론사들이 펜을 놓고 단일한 메시지를 냈을 때 그 저널리즘의 가치라는 것이 독자들에게 얼마나 무겁게 전달이 됐을까? 이런 생각이 좀 들더라고요. 네. 자, 최욱 씨 유심히 네. 보고 계신데. 네. 외국 신문을 제가 볼 수 있는 경우는 이번이 또 처음이에요. 제목 읽어보실래요? 네. 적당히 하시고요. 네. 지금 뭐 계속해서 일면의 주제의 다양성이 부족하다는 부분을 지금 지적하고 있는데, 네. 일면의 다양한 주제를 싣는 것이 얼마나 힘든 일인지 잘 보여주는 사례가 있어서 제가 오늘 한번 가져와 봤습니다. 네. 2012년에 한겨레에서요, 불법 포획된 돌고래 제도리를 일면에 실으려고 했는데 내부에서 엄청 욕을 많이 했다는 거예요. 지금 세상에 중요한 일이 얼마나 많은데 돌고래가 웬 말이냐, 네. 돌고래가 밥 먹여주냐, 돌고래랑 유착 관계냐, 뭐 이런 이제 비판 여론이 굉장히 컸다는 거예요. 그럼에도 불구하고 이제 결국 일면을 고수를 했는데, 야, 이거 몰랐는데요. 한국신문 역사상 처음으로 일간신문 일면에 네.
본문의 사진을 실은 경우였다는 거예요. 아, 그렇습니까? 네. 오. 근데 뭐 이 보도 덕분이었는지 모르겠습니다만 보도 1년 6개월 만에 제돌이가 바다로 돌아갔다고 합니다. 아, 그 보도 덕분에 사실 제가 입사를 했거든요. 네. 무슨 말이죠? KBS 2012년 공채 장문 시험 문제가 제돌이에게 편지를 쓰는 문제가 나왔습니다. 저는 언도일차 그런 의혹까지 있는지 몰랐네요. 아니 그래서 그 말씀해 주셨지만 제돌이 일면 편집이 굉장히 어려운 난관을 뚫고 제작됐다고 알려졌어요. 그죠? 예, 예, 네. 굉장히 어렵다고. 이게 뭐냐면, 그러니까 전통적인 방식의 신문 일면의 문법에 따르면 이거는 더군다나 이게 2012년이었잖아요. 도저히 있을 수가 없는 일이었던 거죠, 분위기상. 그리고 뭐 그 표현 그대로 빌리자면, 아니 어떻게 우리 신면 일면에 아무리 그 기획 중심의 토요판이라고 하지만 그깟 돌고래를 실을 수가 있겠냐라는 목소리가 많이 나왔고, 더군다나 그때 당시에 이슈가 됐었던 게 이명박 정부의 민간인 불법 사찰, 이게 굉장히 조명을 받고 있었던 시기라고 해요. 그러니까 나올 수 있는 반응이, 아니 이명박 이 불법 사찰이라는 이 어마어마한 사건을 제끼고 돌고래를 실차고 뭐 이런 반응이 엄청 나와서 이 추진 과정에서 굉장히 고생을 많이 하셨다는 후문입니다. 근데 아니 근데 불법 사찰 덮으려고 했던 거 아니에요 그러면? 아니, 돌고래로 그렇게 되면 덮어지겠습니까? 얘기가 좀 달라지는데. 그러니까 이거는 토요판이었으니까요. 아 예, 그래요? 예. 네. 근데 사실 제가 만약에 그 당시 그 자리에 있었던 사람이라고 하더라도 제도리를 실른다는 게 쉽지는 않은 결정이었을 것 같습니다. 기자로서도 그렇게 보신다고 생각하시는 거죠? 다른 분들 말씀도 들어볼까요? 박사님 말씀 들어볼까요? 그 임주영 기자님 말씀하신 것처럼 일면이 제돌이 저도 본 기억이 나요. 잘 기억이 나는데 이게 대부분 좀 낯설었던 게 대부분 일면은 정치 관련 기사와 정치 관련 사진, 아까 최욱 씨가 말씀하셨던 것처럼 대통령 사진, 뭐 장관 사진, 국회의원 사진들이 실립니다. 근데 그렇게 되는 것과 비교했을 때는 한겨레의 이 사진은 굉장히 특이했고, 거꾸로 얘기하면 그만큼 정치라든가 몇 가지 분야에 한정돼서 그동안 편집국에서 일면의 배치를 생각해 왔다는 얘기거든요. 근데 재밌는 것은 최근 10년 동안의 그 신문 유통 환경의 변화를 말씀을 드리면 다 이미 알고는 계시겠지만 통계로는 확인이 잘 안 됐죠. 그러니까 그 독자 수를 셀 때 가구 독자가 있고 비가구 독자가 있습니다. 가구 독자라는 건 저희 집에서 신문을 구독할 때 옛날처럼 아침에 그 신문을 배달해 주는 걸 갖다가 가구 독자라고 하고, 어떤 상가라든가 그리고 기업의 홍보실, 공공기관, 국회의원 의원실 이런 곳에 배달되는 것을 비가구 그 독자라고 하는데요. 네. 지난 10년 동안에 이 두 개의 비율이 역전이 됐어요. 가구 독자는 훨씬 많았다 이제는 줄어들었고 그 비가구 독자가 훨씬 더 상승하는. 그래서 ABC 협회라고 하는 신문 부수 공사협회에서 이렇게 통계를 냈는데, 사실은 그 통계가 좀 보수적이다라고 하는 것도 생각한다면은 사실상 실제로 유료 부수는 그러니까 영업장 부수, 그러니까 국회의원 회관, 대기업 홍보실, 공공기관 이런 데가 더 많을 것으로 보입니다. 경험이 있으실 것 같은데 어디 저기 그 관공서나 가시면은 한 테이블에 신문이 이렇게 쫙 늘어져 있잖아요. 헤드라인만 그 겹치게 해놓고서 그런 거 보신 적 있으시죠? 방송국에 다 그렇게 돼 방송국에 돼 있습니다. 있습니다. 맞습니다. 그래서 이제 그런 것들 때문에 도리어 이게 과연 일면에 대한 독자가 누구냐라고 했을 때가 타겟팅이 되는 거죠. 갈수록 이것이 정치 관련 이슈들이 있을 때 포털에 얼마나 실시간 검색어가 올라가냐만큼이나 중요한 게, 아침에 출근했는데 조선일보에서 일면에 이렇게 보도했어 라고 바로 빠르게 피드백을 보낼 수 있는 그러한 그 분들은 점점 좁아지고 있는 거죠. 정치인 또는 뭐 공무원 또는 대기업 홍보실 이런 식의, 이것이 뉴스 유통 환경의 변화와 좀 관련 있는 문제가 아닌가 그렇게 생각을 합니다. 네. 그 말씀하신 것처럼 정치인이야말로, 그리고 공직자야말로 가장 편리한 취재 대상 아닙니까? 그 프라이버시 보호권도 일단 없으니까 취재에 굉장히 응할 수밖에 없기도 하고, 한편으로는 또 정치인들이나 공직자는 자신이 하고 있는 일을 알리는 게 상당히 도움이 되다 보니까 이익을 공유하다 보니 정치 관련 뉴스에 대해서 굉장히 소비자들의 호응도가 높은 것도 사실이고 우리나라의 선호도가 높은 것도 사실이지만 과도하게 편중되어 있다는 것도 부정할 수 없습니다. 문제적인 건 뭐냐면 공직자
노동자든 정치인이든 간에 상당한 권력을 가지고, 그리고 우리가 또 뭐 대기업 사주들이 좀 움직이면 언제나 또 일면에 또 실어주는 관행도 있지 않습니까? 다시 말해서 권력 있는 자들은 늘 일면에 아주 비워두듯이 초대하는 관행들이 있는 거죠. 반면에 아까 노동자 얘기했습니다만 뭐 노동자라던가 혹은 아동폭력 피해자 같은 소수자들, 이런 소수자들 혹은 제도리를 비롯한 동물권의 어떤 문제라던가 이런 것들은 늘 일면에 배치되지 않아도 되는, 가장 먼저 제외되어도 되는 그런 힘없고 입없는 자들로 분류가 되는 게 이미 일종의 자리를 잡았다라는 거예요. 관행으로 자리를 잡았기 때문에 그런 부분에 있어서 어떤 점에서 그렇다면 일면에 실리는 정치 뉴스는 정치 뉴스의 기능을 다 하는가? 저는 이 역시도 아니라고 봅니다. 뭐냐면 정치 뉴스 자체가 정부가 제대로 기능을 하고 있는지에 대한, 그리고 정부의 그 기능을 제대로 하고 있는지 감시도 있지만 그 기능을 확인시켜주는 기능도 해야 되는데, 권력 감시를 한다라고 하면서 어떤 점에서 과도하게 비판만 한다라던가 내지는 어떤 점에서 또 이런 권력 감시 기능을 버린다던가 해서 정치 편향적인 뉴스마저도 제 기능을 못한다면 결국 그냥 인지도가 높고 상징 권력이 많은 쪽에 좀 더 무인승차하고 쉽게 가기 위해서 일면을 그렇게 꾸리는 것은 아닌가라고 의심해 보게 됩니다. 네. 경향신문 이야기를 조금 더 해보려고 하는데요. 매일 김용균이 있었다 기획 너무 많이 언급이 되고 있습니다. 민주언론상을 수상하기도 했었고요. 이 기획을 주목시킨 결정적인 계기는 일면에 나왔던 그 1,200명의 노동자들 이름이었죠. 오랫동안 아마 가슴에 남은 분들 많다고 들었는데요. 그런데 경향신문은 2012년 대선 당시에는 100년 전 영국을 소환해서 여성 참정권 투쟁을 돌아보는 일면을 냈습니다. 참 이 장면도 그 여성이 승마하는 장면 이런 게 담겨 있거든요. 색다른 일면을 유독 좀 많이 보였다 이런 평가를 받는데 특별한 이유가 좀 있을까요? 그 일면의 중요성, 경향신문이 왜 저렇게 일면을 자주 낼까라고 하는 거는 글쎄요, 내부 조직 문화를 보여주는 것이라고 생각을 합니다. 뭐 외부에 있는 제가 함부로 드릴 말씀은 아니지만 일면의 중요성이나 그 지면에 대한 무게는 언론사마다 조금씩 달라요. 그러니까 대체로 언론사들에서는 고전적으로 언론사 일면은 편집국장의 지면이라고 부릅니다. 아까 잠깐 우리가 그 영상을 보긴 했습니다만 작품이라고 표현을 하셨죠? 그 편집국장이 권한을 가지고서 사진의 배치라든가 기사 한두 꼭지의 배치를 결정하는 그런 것이 전통적인 방식이었다면, 최근에는 그 편집국장이 회의는 주재를 하지만은 사진부장, 그다음에 종이 신문국장, 그리고 또 하나는 뉴스룸, 말씀드렸던 디지털 뉴스를 만드는 뉴스룸 국장, 그리고 정치, 경제, 사회 각 분야 에디터가 다 같이 모여서 그렇게 해서 일면의 배치를 결정을 하는 그러한 식의 회의들이 오전에 이루어지죠. 네. 그럼 이렇게 봤을 때는 경향신문이나 다른 신문들이 일면의 배치를 갖다가 이렇게 좀 사회적 담론이 있고 이슈가 되는 것으로 포커스를 집중해서 만들어낸다는 것은 그만큼 내부에서의 편집회의가 한 사람의 관점이 아니라 여러 그 종사자들과 그 국장들의 의견들이 취합이 됐기 때문에 이렇게 나올 수 있는 것이지, 만약 그렇지가 않다면은 그럼 뭐 사진부장의 말대로 네. 이 사진은 여기에 놓고 경제 에디터는 이렇게 놓고라고 하는 그런 것이 될 수가 되게 쉽습니다. 그런 점에서 본다면 지금은 종이신문이라는 인쇄 매체로서 갖는 특징을 보여주기 위해서 일면이 어떤 역할을 해야 될 것인가, 그리고 또 디지털 매체로서 그것이 포털이 됐든 또는 홈페이지가 됐든 간에 모바일 앱이 됐든 정말 다양해지고 있는 매체의 특성들을 살려가지고 어떤 것들을 자사의 프론트 페이지로 할 것인가에 대한 결정들은 굉장히 중요하다고 보여집니다. 네. 어쨌든 창의성의 전제가 되는 게 소통이라고도 할 수 있겠네요. 그러니까 경향이 그 창간일, 그러니까 10월 6일 날 새로운 시도를 종종 해왔는데, 가령 2011년 10월 6일에는 기자윤리 강령으로 일면을 채워버렸더라고요. 2016년 10월 6일에는 방금 저 사진인데 청년 세대의 불평등 빈곤 문제를 다룬 기사 위에 컵라면과 삼각김밥으로 덮어버렸어요. 예. 그러니까 메시지도 있는데 저는 이거 보면서 야, 신문산업이 처한 어떤 자조적인 상황을 보여주는 건가라는 생각도 좀 들더라고요. 그러니까 음식 밑에 깔려버렸잖아요. 여러 가지 생각을 들게 하는 거죠. 저는 일단은 반가운 게 아까도 이제 들었던 말씀이랑 좀 비슷하지만 경향신문은 주체성이 있다라는 게 확실히 좀 다가오잖아요. 그러니까 남들이 뭐라 하건 다른 언론사가 어디를 쫓고 있건 우리는 우리 자체적으로 판단해서 어떻게 어떤 메시지를 전달해야 될지 고민하고 있고 그 고민의 결과를 신문을 통해서 신문 지면을 통해서 말하고 있어라는 그 언론사로서의 어떤 자세만큼 굉장히 분명하게 보여주는 거거든요. 그런 언론사가 있다라는 것 자체가 저는 굉장히 반가운 상황이라고 생각합니다. 네.
최욱 씨. 네, 뭐 칭찬받을 곳은 경향신문만 있는 것이 아닙니다. 서울신문 칭찬을 좀 하고 싶습니다. 지난 12일에요. 온통 신문이 윤석열 총장으로 도배가 됐을 때 서울신문이 전혀 다른 일면을 실어서 울림이 있었습니다. 야간 노동자 사망사고 사례를 실은 아무도 쓰지 않은 부고라는 기사였는데요. 네. 시청률 지상주의자인 제 입장에서도 네. 이런 기사는 뭐 다른 거 따지지 않고 일면에 실을 가치가 충분히 있다고 생각합니다. 네. 네, 말씀하시죠. 여기 좀 얘기를 하고 싶은 게 그 신문에 오르는 부고라는 게 보통 이제 유명인 본인 혹은 이제 가족들의 부고가 많잖아요. 근데 서울신문의 이 부고는 유명하진 않지만 그래서 신문에 보통 오르지 못하지만 우리 사회가 알아야 되는 야간 노동자 148명의 사망 경위를 이제 지명과 인터랙티브 사이트를 통해서 전했어요. 저는 이 기사가 누구를 위한 거냐, 누구보다 그 유족들에게 큰 위로가 됐을 것이라는 생각이 들어요. 네. 최웅님이랑 저랑 이제 뭐 그런 식의 그 의견 충돌도 있었지만 시청률 혹은 구독자 수, 클릭 수가 떨어지는 기사가 어떤 의미가 있겠냐, 그것을 살려내지 못하는 언론은 한계가 있는 거 아니냐. 맞죠, 맞는데 가령 클릭 수나 어떤 시청률이 떨어진다 하더라도 싸우는 사람, 절망하고 있는 사람, 아픈 사람에게만 의미 있는 기사라도 저는 충분한 의미가 있다는 생각이 들거든요. 그러니까 네. 그런 기사가 없으면 그분들은 싸우기 어렵고 더 외로워지고 더 고독해지는 거잖아요. 그러니까 때로 어떤 기사는 정말 소수이지만 그 소수를 위한 기사도 사실은 나와야 된다. 그래서 저는 이 일면이 우리 사회의 산재 사망, 야간 노동자의 산재 사망을 알리기도 하지만 누구보다 그 유족들에게 큰 힘이 네. 되는 기사라는 생각이 들어서 무엇보다도 이게 보면은 굉장히 공을 많이 들인 기사예요. 그러니까 이 자료를 분석해가지고 그분들의 사망 경위를 전달하기 쉽게끔 이렇게 짤막하게 편집을 하고 다 담아냈거든요. 예. 이 기사에 공을 들인, 그러니까 이 기사에 관여한 모든 그 언론 노동자분들께 경의와 감사를 표하고 싶습니다. 네, 일일이 취재를 하셨죠. 네, 시청률과 상관없이 한 분씩 조금 다 소개를 해드리고 싶지만 제가 몇 분만 좀 읽어드리겠습니다. 도장기술자 김모 씨는 2020년 8월 26일 오전 6시 35분 경남 함안군의 공장 발전기 구조물을 도장하던 작업 중 지지대가 넘어지면서 1.42톤 중량의 구조물에 맞아 숨졌습니다. 53살. 구조물을 받치는 지지대는 바닥 접촉 면적이 작아 외부 충격에도 쉽게 쓰러지는 형태였습니다. 동료 작업자가 지게차로 다른 구조물을 옮기다 참사가 발생했습니다. 전날 밤 10시 야간 근무조로 출근한 고인은 영영 퇴근하지 못했습니다. 경북 구미시의 금속업체 7년 경력자 엔모 씨는 2020년 7월 8일 밤 10시 10분경에 크레인을 이용한 코일 이송 작업 중에 1.8톤짜리 코일 사이에 끼어 목숨을 잃었습니다. 52살. 고인은 잘못 부착된 제품 라벨을 수정하려다 참변을 당했습니다. 발견 당시 고인의 손에는 크레인 조작 리모컨이 쥐어져 있었습니다. 업체는 작업 지휘자와 신호수를 미배치하는 등 안전 절차를 지키지 않았습니다. 네. 참 한 분 한 분 이 이야기를 들어보면 누군가의 가족 혹은 친구 또 어쨌든 이름이 다 있었던 분인데 우리가 이런 기사들은 사실 제2에서 지난주에도 소개를 하고 이번 주에 또 소개를 해드리는 거거든요. 저희가 마치는 그날까지 계속 그 사각지대를 조명할 수 있었으면 좋겠습니다. 그런데 지난해 한국언론진흥재단에서 언론 수용자를 좀 조사를 해봤습니다. 한 주 동안 뉴스나 시사정보 어디를 통해서 가장 많이 접하는지 물어봤더니 응답자의 1.8%는 종이신문, 그리고 39.1%는 포털이라고 답했습니다. 종이신문 2, 한 포털이 40 이렇게도 볼 수 있을 것 같은데요. 포털 온라인 뉴스 소비를 상당히 요즘 뭐 대부분 소비를 거기서 한다라고 할 수 있는 시대인데 언론사에서 일면 기사의 힘을 아무리 싣는다고 해도 실제로 독자에게는 또 다른 의미로 다가갈 수도 있는 거잖아요. 가장 안타까운 게 이 지점입니다. 뭐냐면 언론사가 생각하는 중요도하고 이제 여기서 언론 수용자라는 표현도 등장하고요. 뉴스 소비자라는 표현도 등장합니다. 소비자이자 이용자인 이 언론 소비자분들께서 생각하게 되는 뉴스의 중요도 차이가 너무너무 커져 버렸다는 거죠. 이제 초이스 갭이라는 용어를 쓰긴 하는데 그래서 언론이 기자 배치를 통해서 중요도를 전달하고 있지만 이미 읽지도 않는다는 겁니다. 그렇게 되면 가장 중요한 건 뭐냐?
옐로우 저널리즘이란 비판을 감내하고서라도 비슷한 일면을 만들고 그리고 비슷한 정파성 내지는 비슷하게 선정적인 보도를 따라갈지언정 이게 겨우 2%의 열동률을 가지고 있다면 질만 낮아질 뿐 아무런 의미가 없는 거예요. 저는 그래서 과감하게 어차피 점점 안 본다면 의미라도 남겨야 한다라고 생각을 해야 한다고 여깁니다. 그러나 기존의 종이신문들은 전혀 그렇게 생각하고 있지 않는 것 같아요. 이 과다 경쟁 안에서 그럼에도 불구하고 이 2% 안에서의 경쟁에서 조금 더 나은 클릭수를 얻기 위해서 일면의 어떤 중요성을 점점 어떤 점의 정파적인 이용 도구로 활용한다면 저는 이 2%가 사라지는 기간을 더 짧게 만들 뿐이다라고 말하고 싶습니다. 저도 비슷한 생각인데요. 그 미디어 오늘 이정환 대표가 분석한 자료인데 2018년 10월부터 1년 10개월 정도를 두고 네이버에서 가장 많이 본 기사와 10개 일간지 일면 톱 기사의 상관관계를 분석해 봤더니 일간신문의 일면 기사가 가장 많이 읽은 기사가 되는 경우는 14.46% 정도. 그러니까 한 7건당 1건 정도에 불과하다 그래요. 즉 언론사가 선정한 이슈보다 불특정 다수의 대중이 관심을 갖는 이슈가 공공의 의제로 떠오르는 비율이 더 높다는 얘기죠. 다시 말해서 종이신문의 의제 설정 영향력이 그만큼 줄어들었다는 겁니다. 이 상황을 놓고 저는 그런 생각이 드는 거예요. 영향력이 적은데도 불구하고 우리나라의 언론의 가장 큰 문제로 꼽히는 그 정파성이 또 가장 많이 펼쳐지는 곳이 일면이잖아요. 그러면 그 일면은 우리 사회에 어떤 메시지만 주냐. 영향력은 떨어지는데 계속 언론에 대한 불신, 언론에 대한 혐오만 더 키우는 게 아닐까. 계속 안 좋게만 그러니까 우리나라 신문의 일면이 우리나라 언론 산업에 계속 안 좋은 영향만 미치고 있는 건 아닐까라는 생각이 좀 듭니다. 네, 박사님 여기서 지금 말씀하신 내용 중에 조선중앙 같은 경우는 네이버 일면에 반영된 비율이 일면 기사가 한 26%, 36% 정도로 나오고 있는데 그럼 이건 잘했다고 칭찬할 수 있는 겁니까? 글쎄요, 이게 회사마다 좀 다르긴 합니다. 어떤 언론사 같은 경우, 중앙일보 같은 경우는 최근에 회사가 분사가 됐어요. 종이신문 제작을 담당하는 중앙일보 A와 그리고 디지털 콘텐츠만 전문으로 담당하는 중앙일보 M 이런 식으로 분리가 돼 있어서 어떻게 보면은 그 포털이라든가 뉴스의 반응들, 독자들의 반응에 따라 가지고 지면 신문인 이후에 결정되기도 합니다. 그러니까 그런 경우 봤을 때 지금 말씀하신 것처럼 그 종이신문의 일면이 영향력이 떨어지게 되고 한정된 독자만을 향하게 되고라고 하더라도 분명히 현재 언론사들은 일면에 대해서 무게감을 두고 있는 것도 있고 때로는 기자들은 제가 그런 말을 들은 적이 있는데 기자들도 우리 신문의 일면에 뭐가 나가는지 신경을 못 쓸 때가 많대요. 워낙에 업무가 많다 보니까. 자, 그렇게 그런 상황이라서 그럼 지금은 저는 아까도 그 임장원 변호사님 말씀하셨지만은 특정한 정치인이나 정당, 대기업 홍보실을 갖다 타겟으로 하는 그런 일면이 아니라 그 소수자들한테라도 더 메시지를 던질 수 있거나 또는 더 많은 독자들을 확보할 수 있을 그런 하나의 매체로서 일면이 가야 된다고 보고요. 아까 그 야간 노동자 죽음의 부고들을 쭉 실은 걸 말씀하셨지만 사실은 그 뒤에는 누가 있었냐면은 그 경향신문 어플리케이션을 서울신문을 보게 되면은 인터랙티브 콘텐츠가 있었습니다. 네. 실제로 들어가게 되면 거기서 더 많은 정보들을 얻을 수가 있었고 요거는 뉴욕타임스가 그 10,000명의 코로나 사망자 할 때도 마찬가지였어요. 홈페이지를 들어가게 되면 한 명 한 명의 프로필이 다 떴습니다. 그럼 결국에는 종이신문의 일면이라는 것과 디지털 콘텐츠가 갖고 있는 다양한 스토리텔링의 잠재성들을 갖다 결합을 시켜서 저 같은 경우는 그랬거든요. 제가 처음 봤던 거는 서울신문의 야간노동자 부고 인터랙티브 콘텐츠였는데 그걸 보는 순간 종이신문 표지가 보고 싶었어요. 거꾸로 종이신문의 표지를 보신 분들은 더 많은 이야기가 있으니까 디지털을 갖다 보고 싶어 하시겠죠. 이런 것처럼 이 두 개의 매체가 서로 간에 좀 서로 독자들을 더 많이 끌어들일 수 있는 그런 플랫폼으로 쓰여야 되는데 단순히 이것을 자사의 영향력을 보여주기 위한 과시용으로 쓴다는 것은 정말 나무한테 미안한 종이의 낭비가 아닌가. 나무에게 미안하다는 표현을 하실 정도인가요? 예. 임주영 기자, 어제 9시 뉴스 첫 꼭지 뭔지 기억하십니까? 아니 그래서 박사님 말씀하실 때 제가 고백하고 싶었던 것이 맞습니다. 제가 오늘 방송을 준비하느라고 어제 9시 뉴스를 못 봤습니다. 이런 일이 비일비재하죠. 예. 네. 맞습니다. 죄송합니다. 마지막으로 그러면 꼭 각오한 말씀 들어볼까요? 갑자기 가고요? 무슨 걱정을 해야 돼서 각오예요? 그냥 갈게요. 매일 보겠습니다. 네, 어쨌든
시대가 언론 환경이 많이 달라지긴 했지만 그 디지털과 아날로그 세대를 아우르는 그런 사회적 담론을 형성해온 무게감만큼은 잃지 않았으면 하는 바람입니다. 김동완 박사, 임지원 기자 감사합니다.